ต่อไปขึ้นกัณฑ์ที่ 10 เรียกว่ากัณฑ์สักกบัณฑ์ อีแม่ใหญ่ กล่าวถึงพระอมรินทร์อินทาธิราช ได้หลิงส่องลงมาเห็นพระเวสสันดรกระทำทานอย่างใหญ่ บำเพ็ญบารมี กัณหาชาลีกะทาน เหลือแต่มาซี คันเกิดว่ามีผู้ใดไปผู้หนึ่งมาสู่มาขอมาซี พระเวสสันดรกะสิทานให้ การบำเพ็ญพรตบำเพ็ญเพียรอยู่กลางดงกลางป่า กะสิเกิดปัญหา กะสิบ่มีผู้หาผลหมากรากไม้ให้อยู่ให้ฉัน เพราะฉะนั้นพระอินทาธิราชก็เลยแปลงร่างมาขอพระนางมาซีกับพระเวสสันดร พระเวสสันดรก็เลยทานให้บ่ขินบ่ขัด อีแม่ซ้อน พอได้พราหมณ์แปลงเพิ่นได้มาซีแล้ว เพิ่นก็เลยสิจูงแขนมาซีรอบสระสามครั้ง สิเหาะทะยานขึ้นจากฟ้า อีแม่ใหญ่ บัดทีเนี้ย เหาะทะยานขึ้นจากฟ้าแล้วแปลงเพศเป็นองค์อินทร์ ผินพระวรกายลงต่อพระองค์แล้วตรัสว่า ดูราสันดรเจ้า รัดสีสีให้ฟังพอ ขอให้รับมิ่งเงามาซีเจ้าดอกเต้าคืน พอได้ลงสู่เพื่อนขอบอยากซอยพระผู้บาน บำเพ็ญบารมีท่านให้เปี่ยมเต็มเติมตั้ง บัดนี้สมความหวังพระองค์แล้ว แนวใดได้ท่านทอดยอดนิพพานที่ตั้งสิหวังได้อย่างแน่นอน อย่างแน่นอน ต่อจากนี้อย่าได้ทานกำก่อนมาสีนาฏให้ไผไป มีแนวใดประสงค์มักพี่ผู้สิทำให้สมแมง มีแนวใดสิสมมักพอสิทำให้สมแมง กุศลแฮงเจ้าทำสอนสิอวยพรให้สมมาตร องค์พระบาทมิ่งเงาได้ฟังเว้าซื่นพระทัย องค์พระเวสก็จั่งได้ขอพรแปดประการสม ข้อที่หนึ่ง ขอให้องค์บุรุมเมตตาให้คืนบ้าน ของสงสารผู้กำของถืกจำจองให้ปลดปล่อย สาม ให้ได้ซอยผู้ยากไร้ให้เขาได้ดอกอยู่เย็น ข้อที่สี่ ให้ห่างเว้นอำนาจเด่นกฤษณา ให้พอใจภรรยามิ่งมาสีเมียเขา ข้อห้า สององค์เงากัณหาชาลีราช ให้ได้ครองปราสาทสันวัสสายังดอกอยู่ยืน ข้อที่หก ให้ฝนตกสู่เพื่อนเป็นแก้วกิ่งเจ็ดประการ ประชาบาลพอเพียงบ่ขาดเขินเงินใส่ ข้อที่เจ็ด ในพระคลังขอให้ล้วนของทั้งมวลให้มีมาก ข้อแปด หากคีบมวยให้เมือฟ้าสู่สวรรค์ หลังจากนั้นให้มาเกิดเป็นคนสำเร็จผลโพธิญาณสู่สถานนิพพานแก้ว พระอินทร์ทรงฟังแล้วก็อวยพรให้สมดังกลับสู่วังปราสาทกว้างสถานห้องแห่งพระองค์ สักกะบันสิอวยควงลงบาทนิธิตา 43 พระคาถาสิอวยลงปรุงเรื่องนะ จบสำเนียงแต่เพียงนี้ เอวังที่ไว้นี้ก่อน มหาราชสิกล่าวสอนในกัณฑ์หน้า จั่งว่ากันเด้อโยมเอ้ย โอ้ย โอ้ย น้อม จบลงไปกัณฑ์ที่ 10 อีเม ต่อไปเป็นกัณฑ์ที่ 11 เรียกว่ากัณฑ์มหาราช กล่าวถึงอิตาพราหมณ์ได้สองกัณหาชาลีไปแล้ว สิจูงขึ้นบ้านขึ้นซองพุ้นละอีแม่ใหญ่ แต่ว่าเกิดพระอินทร์มาบันดาลบัดทีนี้ อิตาพราหมณ์ฮอดยามนอนมันสิแขนอูนอนเทิงต้นไม้ เอากัณหาชาลีไว้ตาราง แล้วหันหัวไปทางบ้านเจ้าของ ตื่นขึ้นมากัณหัวอยู่ในสิย่างไปทางนั้น พระอินทาธิราชก็เลยมาหันหัวตาพราหมณ์ใหม่อีแม่ใหญ่ กลับไปทางเมืองสีพี อิตาพราหมณ์ตื่นขึ้นว่ามันทางบ้านเจ้าของก็ย่างดันๆ ไปฮอดเมืองสีพี ทหารเห็นจั่งซั้นกัณหาชาลีก็จื่อได้ ก็เลยนำเข้าไปพระราชวัง ไปให้พระเจ้ากรุงสญชัยเบิ่ง เพิ่นดีอกดีใจเห็นหลานมาอีแม่ เพิ่นก็เลยเลี้ยงอิตาพราหมณ์เฒ่า ถามความเป็นจริงแล้ว ดีใจหลายได้หลานคืนมา ก็เลยเลี้ยงอิตาพราหมณ์อย่างดิบอย่างดี หาอาหารมาแต่แนวดีๆ อีแม่ใหญ่ บัดนี้อิตาพราหมณ์เดินดงดันป่าไปเดินไปโดนอีแม่ใหญ่ กินแต่ผลหมากรากไม้ หิวข้าวหิวโซ มาเห็นหมูเห็ดเป็ดไก่อาหารดีๆ เลิศๆ ก็กินอย่างไงผู้ข้าสิเว้าให้ฟังตอนพราหมณ์ท้องแตกเด้ออีแม่สนเด้อ เอานี่กัณฑ์มหาราชเด้อ บูชากันเด้อพ่อใหญ่เด้อ ในตอนนั้นมันก็เหลียวหลังเห็นทุกข์ภาค ฮวกหน้าเห็นทุกข์ภาย มันเด่นของกินหลาย มันก็หัวอยู่ยี่อยู่ หอมยี่ยาม ความอยากน้ำไหลเหือย เฒ่าผีเปื่อยสร้างจวม เฒ่าหีบขวบมากิน ผักตำนินเต็มปาก สิเห็นปลาหมากเหลือหลาย มันก็ใบขาหมูมายัดใส่ลีไลลีไล จับขาไก่มายัดใส่ลีลันลีลัน ขาหมูมันพร่ำแห้งเขียว ปากพร่ำเบี้ยว คุ้งหูขี้มูกย้อย จนลืมเช็ดขี้ตา ทอกินเตา เหม็นขี้แห่ปานน้ำเน่าผีตาย เฮาก็ใบมักว่ามากินเบิดสามขัน กินมักทันเบิดสามพร้อม กินมักคำปลอมเบิดสามกระเสือ บ่แต่เท่านั้นมันก็กินมักพร้าวเบิดอีกกินแซง กินแกงเบิดสามหม้อ หม้อละสามหมู มันก็ถูเครื่องข้าวมาซึ่งนั้นก็หมด มันจึงย่อเครื่องหวานมาสดนั้นก็ทั่วแล แล้วแลมวนปากและหายใจ มือซ้ายคันสักขันหมากมาเคี้ยว มือขวาสักขันหมากมาเคี้ยว มือซ้ายเหนี่ยวขันเมียงมาอม เฒ่าก็ขึ้นที่บรรทมเนื้อเท้าซ้าย ตอนแต่นั้นเฒ่าก็ใหญ่ท้องไปมาบ่ได้ ท้องเฒ่าไข้คุ้งค้าง เฒ่าก็หิวหุนหวยอยู่กลางผาสาท ชายเฒ่าจักขาดห้องอยู่ลีเลียลีเลีย คิดเห็นแต่หน้าเมียผู้ที่อยู่ทางบ้าน ฮ้องไห้ว่า โอ้ย โอ้ย เจ็บท้องนี่แม่สอนเอ้ย มียาบ่น้อ ขอยาธาตุน้ำขาวให้แก่พราหมณ์กินได้บ่ยังได้แม่สอน ยาระบายแอนตาซินมีบ่สอน โอ้ย อ้าว ในตอนนั้นพระเจ้ากรุงสญชัยเห็นอิตาพราหมณ์ฮ้องเฮหุนหุนหวยจังสัน ก็เลยบอกเสนาอำมาตย์ ให้ไปหาหมอหลวงมาให้ได้พอฮ้อย ไปหาหมอน้อยมาให้ได้พอพัน เขาไปหาไสกำบ่ได้ ไปหาทางใดกำบ่ทัน เขาจึงไปได้ไม้น้อยๆ สั้นขอหล่อทอกองเพลนี่ล่ะพ่อใหญ่ เอามาหยัง เอามาฝนใส่ท้องพราหมณ์ ให้ท้องพราหมณ์ดี ท้องพราหมณ์กำบ่ดี พาให้ขุดเอาฮากคังคีมาฝนใส่ท้องพราหมณ์ ให้ท้องพราหมณ์แวบ ท้องพราหมณ์กำบ่แวบ ไปขุดเอาฮากหมากแปบมาฝนใส่ท้องพราหมณ์ ให้ท้องพราหมณ์หาย ท้องพราหมณ์กำบ่หาย เอาน้อยบ่ซา ท้องพราหมณ์กะแตก ม้ามพราหมณ์กะแตกปิ บีพราหมณ์กะแตกเปาะ เหยาะพราหมณ์กะแตกป่อง ท้องพราหมณ์กะแตกโป้ โอ้ย แดกหลายยัดหาอะไรไม่สน ท้องพราหมณ์แตก อ้าว แตกกำบ่แตกซื่อๆ แม่ใหญ่เอ้ย แตกถืกหงส์พญาพังสองด้านสามด้าน แตกถืกคนหัวล้านตายเป็นซาว ถืกผู้สาวตายร้อย ถืกผู้น้อยตายเป็นพัน ยังบ่ถืกแต่พวกฉัน ผู้อยู่เทิงธรรมา ตายเบิดดังนั้น อ้าว เซน พระเจ้ากรุงสญชัยอิตาพราหมณ์ท้องแตกก็จังสัน ก็เลยใส่ให้เสนาอำมาตย์ตีฆ้องฮ้องเป่า ก็ยองกองเจ้าข้าเอ้ย จะงองจะงองเจ้าข้าเอ้ย ผู้ใดเป็นญาติพี่น้องของพ่อพราหมณ์ไปรับสมบัติเด้อ อิตาพราหมณ์ตายแล้ว ว่าสัน ตีฆ้องฮ้องเป่าไปเจ็ดมื้อเจ็ดคืน ก็บ่มีผู้ใดมาแสดงตนแสดงตัวเป็นญาติอิตาพราหมณ์ ทรัพย์สมบัติอันก็เลยเข้ากับพระคลังหลวงคือเก่า อันนี้ผู้ข้าเว้าแต่เพียงย่อยๆ ฟังให้พอส่วนเนาะ ก็เป็นอันว่าจบลงในกัณฑ์มหาราช มีจักคาถาก่อจัน ลืม 69 ปากคาถานิธิตาตีคอง เอาต่อไปขึ้นกัณฑ์ที่ 12 กัญชคติ ชะ แปลว่าหกกษัตริย์ทั้งหกสิพ้อกัน กัณฑ์นี้กับกัณฑ์นคร กสินิมนต์พระอาจารย์เป็นผู้สรุปเนื้อหาสาระให้ฟัง นิมนต์ข้าน้อย บัดนี้ขึ้นกัญชคติ ขึ้นที่สีขีเขตเชตุดร กล่าวถึงคนนิกร 12 โข ระหว่างคีมีอ่าง พญาบรมศรีสญชัยประกาศให้คนทั้งหลายว่าไผสิไปเชิญพระเวสสันดรนำ ทุกๆ คนก็ตั้งต่อดีใจหลาย บ่คิดว่าผู้เป็นพ่อองค์พระเวสสิได้คืนเข้าสู่เมือง ทุกๆ คนได้รู้เรื่องพากันตื่นแตกกัน แม่ใหญ่เอ้ย บ่ว่าพระสงฆ์สามเณรก็คือกัน ภิกษุภิกษุณี อุบาสกอุบาสิกากำลังมาโฮมเต้า ตัดหนทางเข้าสู่แคว้น 3 เดือน เข้าวงกตพอดี หม่องใดสูงก็ตัดลงให้มันต่ำ หม่องใดหลุมก็เอาย่ำให้มันเพียง ปลูกกล้วยอ้อยเป็นทันทีแถว แล้วจึงพากันได้ขี่คนรถคนช้าง บ่ว่าสิเป็นคนช้างคนม้าคนย่างหรือม้าแล่นทางตีน ก็ตามสร้างกล่าวถึงเมืองกลึงกลาดที่ได้อุดมสมบูรณ์แล้ว ไต่คำสัจจะว่าบ้านเมืองเป็นปกติแล้ว หรือเอาคืนมาส่ง หรือเอาช้างปัจจยนาคนาเคนมาส่ง พญาบรมศรีสญชัยและพระแม่ผุสดีกัณหาคีรีได้ส่งช้างปัจจยนาคนาเคน เสียงเอมะลึกคึกโครม พระเวสสันดรก็นึกว่าศึกสงสัยก็มาแต่ทางไกล ลบยังกรุงสญชัย มุนทลายเพหมาง บ่แม่นเขาฆ่าบิดรฆ่า มรณาไวมาด หวังสิฆ่าลูกน้อยคือกูให้ตายถิ่มสวงเสีย พระเวสเลยจูงมาซี่ขึ้นไปลี้อยู่เทิงภูเขาข้างบน พระนางมาซี่เข้าป่าเป็นประจำ มีความระแวดระวัง มีความละเอียดหลาย เพราะว่าผู้หญิงเป็นคนใจเย็นกว่าผู้ชาย พระนางมาซี่ก็เลยสังเกตคักๆ เบิ่งว่า เห็นช้างพระที่นั่งของตัวเอง คือช้างปัจจยนาคนาเคนสิสีขาวเผือก บ่คือหมู่งา ก็เป็นสีงานิล ถืกแดดเหลื่อมระยิบระยับมา ก็เลย โอ้ย บ่แม่นศึกสงสัยมาแต่ทางไกลดอกเสด็จพี่ สิแม่นขบวนพระเจ้าปู่พระเจ้าย่า สิมาเชิญเอาสู่นครนั่นล่ะ เฮามาลงไปต้อนรับซะบัด ก็ลงไปพ้อกัน มันแม่นอีหลีพอดี บ่ต้องไปฮอดกันแล้ว แม่ใหญ่ คนบ่เคยพ้อกันโดนประมาณได้ 7 เดือน สิเข้า 8 เดือน 7 เดือนกว่าที่เพิ่นเขียนไว้เนาะ พระเวสสันดรไปบำเพ็ญพจน์อยู่หั่น เขาคีรีวงกต 7 เดือนกว่าพอดี บัดนี้คนบ่เห็นกันโดนดีใจหลาย สลบเบิด บ่มีผู้ใดอยู่จักคน บ่ว่าสิเป็นสัตว์อยู่ในป่าในดงก็สลบเบิด ก็เลยฮ้อนฮอดไท้เทวราชอินตา เพราะว่าคนมีบุญเกิดสลบ บ่ว่าสิเดือดร้อนสิ่งประการใด อินทาเทวราชก็เลยออกฮ้อนพระที่นั่งเล็งลงมา เขาในเมืองกรุงสีพีก็บ่เห็นหยังเป็นดีๆ ปกติ ก็เลยเล็งทอดพระเนตรเข้าสายตาทิพย์เข้าทั้งทับป่าหิมพานต์ เห็นเขาคีรีวงกต เขาทั้งเขาคีรีวงกต เห็นหกกษัตริย์และคน 12 อโคคินี สลบเบิดแล้ว ก็เลยโปรยฝนโบกกระพัดกระจัดตกลงมาสาดพรมไข้พื้น ก็เลยให้เขาไปเชิญ ไปเชิญทีหนึ่งเพิ่นก็บ่รับ เพิ่นว่าเพิ่นก็ยังเครียดอยู่ มีความกินแหนงแข้งแก่จังน้อย เกินที่เชิญที่สองก็ยังบ่รับ พระนางมาซี่ย้านพระเวสสันดรเลยย้านสวามีบ่รับ เพราะว่าตามจารีตประเพณีที่เชิญสิสามเที่ย กันเที่ยที่สี่ เที่ยที่สามบ่รับก็คือแล้วไปเลยนะ พระนางมาซี่เป็นคนที่ละเอียด ก็เลยคิดว่าจังใดจังใดพี่พระเวสก็บ่รับ ก็เลยเข้าไปตัดบทก่อน เสด็จพี่เอ้ย คันเสด็จพี่บ่รับนี่ พรแปดประการที่เสด็จพี่ขอจากองค์อมรินทร์อินทาธิราชก่อนหน้าว่าเจ้าปู่สิมาเชิญเข้าสู่นครหลวง เสด็จพี่ขอว่า ขอให้พระพ่อเจ้ากับทั้งเหล่าพลทหาร ให้มาเชิญเข้าสู่นครหลวง คันเสด็จพี่บ่รับพรข้อแรกข้อนี้ สิบ่สำเร็จก็ย้อนพระเจ้าพี่เด้ พระเจ้าพี่สิทำลายพรข้อที่เพชรขอนำพระอินทร์อยู่บ่ เพิ่นก็เลยรับ คันรับแล้วจังซั่น เพิ่นก็เลยว่า คันสิเชิญต้องเข้ามาเบิด ผู้ใดไปไล่เพิ่นตะก่อนนี่ แสดงตนออกมาเดี๋ยวนี้ เอาเชิญจักหน่อยนะแม่เนาะ เชิญใส่ สนใสยอมบรรพญาบรมศรีสนใสตนเจงเฮาจอมเจียนเจ้า จอมจ่าบุญสู่สร้าง ซื่อสอมตาหก พร้อมกบกับการละเป็นที่อัศจรรย์ เสียงนี้นั้นเกินก้องเสียงเต้นต้องสากล คนขี้พาใจ สถานละปันละทั้งปวงทั้งเขาหลวงสีนี้นอลานไว้วันวาด กวยสารทั้งสัตตาบริวารเจสันลันทุกกอบขัน คือว่าลานละทั้งสองเลิศเลวกะทั้งมีออกแก้วสายสมอน กามทางเวสสันดรตนพันเงาจอมเจียนเจ้าจนสนใช้ปัญญาไว้ คิดมอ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 กาบทางน้อยนอพุทธดีตนเป็นมลมมเหสี เจนเงาพลาการสัตว์เจ้าทั้งหู จึงลงมาสุมนุมสายุปำความโอ้ยอ่อนน้อมอันหนึ่งอันเดียวกัน ยะถาในกาลยามใด ยะถาในกาลยามนั้น ในกาลบันทินทา ธีราตนองค์อาจในตวติงสา สัทธาลามปวสิทธวา ก็ว่าให้ยังหาคุณบุคลาภา เพื่อกำจัดตกลงมาในสาราเลกงเขนประเทศที่สาราม ธรรมทังติปกเสนโตสันตาอาหาภิกขวิดูละภิกษุทั้งหลายยามเมื่อให้โศกเศร้าสุกา สัมพีนคราชายเมืองมวลหมู่สาผู้พร้อมหมู่มวลมาทั้งเสนาเรมนตรีทั้งเศรษฐีเล็กด้วยข้านายมาพร้อมหมู่ธนุหารกรุงอาจารย์และนักปราชญ์กรุงอำมาตย์พร้อมหมู่เนืองนอง นับว่าได้ 12 อโขก เฮนี้เขาก็มีใจยินดีบ่โศกเศร้า ให้เฮาเต็มดุงในกรุงไพรหิมวานเนื้อนกผาดใจตา ยเพิกษาว่า ใบไม้โลนดอกในมนมองดวงในไข่ควง ทศมาศห้องให้ขานสายุบดินจองใจเอาพามบาทไทย ทุนภูมิยินอารมณ์ลำบากคิดยากดอมแน่ ท้าวบ่าบ่าวบ่ขึ้นเมือง ประนมมือทั้ง 10 นิ้วระหว่างคิ้ว กับไหว้สาธุการกะน้อยขอดอกมนต์หวาน ดอมสองกุมารเจนไทย ห้องให้ลูบอกวนเชิญกุศลเจียมเจ้ากับทั้งเงาเปียกมาสี ตนปิ่นบรมมเกสีเลือดเหลว ก็จงให้เมื่อปิ่นพันแผ่วเกสีพี ด้วยสวัสดีบ่ลา ไหว้พระเวสสันตาเจ้าด้วยบทบาทพระคาถาวา ตาวานจนุอาสิลุราชังราชัง กาเสลทโนอุโภวะดังนี้เป็นเขา ตั้งแต่พระบาทเจ้าเจรจากันเมืองมา พระองค์เอ๋ย อัฏฐาครึ่งใจไปฝาก เหตุว่าพระนี้เมื่อวันบ่ได้ สิเชิญเจ้าเป็นเงาแก่นพระลุง ว่าเคิน ว่าเคินเยอะเคินนี้เมื่อเป็นคำปักเกตเก่า เชิญมหาราชเจ้า เชิญเมื่อเป็นเจ้าเป็นเงาแก่จอมคุณผาสาท เล็งลาแก่ไปฝากพวกมัวแสนเมือง โอ้ยว่าเชิญเด้อ เดี๋ยวนี้อย่าสดนั้นขึ้นพระนิขึ้นเมื่อห้องวิไสยุนผาสาท ขึ้นมาราชแก้วเจ้าเดี๋ยวนี้อย่าสดนั้น สร้างสิปานครไว้ ทางเมืองไอ้สนเป่า สร้างศิลาเผาเสือทางว่าในมนมอง เชิญพระนี่เมื่อกุนป่อง ห้องเมืองเลี้ยงไปฟ้าสิงามนา กว่าสวรรค์ตามประเพณี อาญาธรรมดังเก่าเท่าเราสองที่จักกะทิยาปะพัง นิติตังกะว่าไว้ส่ำนี้ โอ้ 36 ประคาถาขี้กันบอกไว้ พวกกะอยู่ นางเอ นั่นก็จบลงซึ่งกันชักกะติบัญเชิญ บัดนี้ขึ้นกันนคร กล่าวแต่แม่กุศดีก็ฮู้จักว่าลูกสิขึ้นบ้านขึ้นเมืองก็ดีอกดีใจ ธรรมดาผู้เป็นแม่กันคือได้ลูกได้เต้าได้ทำงานเรียบรับปริญญาหรือว่าเข้าบรรจุงานบัดนี้นั่นนี่ได้เงินเดือนก็ดีใจ ผู้เป็นแม่ก็ย่อมสิมีของขวัญให้ลูกให้เต้า เอาเรียนจบเด้อแม่สิให้ของขวัญ แม่กุศดีก็บ่ต่างกับพวกเฮา ไปลอยให้จ้างสร้างทุ่มเทบักสุดโตเลยไปจ้างสร้างไปเฮ็ด ผ้าจักเงินจักคำที่มีราคาแพงสุดๆ มันเอาไปมีหลายตาเป็นผ้าที่งามแล้วก็แพงที่สุด เอานิดนึงเนาะ เตรียมตาผ้าเข้าสู่นครบัดนี้ แห่เข้าสู่นคร ข้าพเสียงกันจามผ้าผืนหนึ่ง ชื่อว่าผ้ากัปปะสี สายพายเพิ่นเส้นปลายเลิศ ด้วยไงบัวเสริมใส่หัวละสนละเสียวเลื่อมละแล้วด้วยไม้คำในนครกวางทอ เป็นละพื้นบางสะใบบางแก้งคนค้าคำแสนสันตาวาเวบ สาบเสืองสักยายืนยัวเขาทอเป็นละพื้นบางเบา ผิวพองกระทำด้วยสินฝ่ายเลือดย้อง เลือดย้อง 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 ปงปิด ยี่โยบยี่ยามผ้าลายกาบเปียงพันที่กุดเปียดีแล้ว ตกเต็งผ้าขาวแข้งเขียวขาวเป็นเส้นเลิศ ยาวย้อยย้อยสาวเส้นออก สุบกันใส่ฟึมขันเลวกระตำนาเกณฑ์ความพำทุกวันคืน ทอเป็น พื้นดีดีสนขนานด้วยลายดอกแดดดวงเครือ จุ่มจีจีละกระจอต่อเป็นซอเหลี่ยมในวันสามป่าสันมี ทั่วเสียงตาหนึ่งลูบมาปิงเฮยงอน ตาหนึ่งลูบมายังวังไว้ ตาหนึ่งลูบรถไฟกล้วยกงมา ตาหนึ่งลูบดูลาก ด้วยคนยางทางตีนยอมไล่กินเหลือง อ่อนในผ้าพรเกิน ตาหนึ่งลูบราชกูฏ ตาหนึ่งลูบบริสุทธิ์ ดูไอ้รูปนางตาดหนึ่งรูป ดูหลากด้วยนัวมอน สร้างความกระต่ายเต้นสยองดวงตาหนึ่งรูป เสือโคร่งสยองเล่นรูป แก้วเกณฑ์หงส์พางตาหนึ่งรูป มหาสมุทรตีฟองอยู่ลี้ลวดลี้ลวยตาหนึ่งรูป ราชสีห์เผือกโคสร้างรูปมีหาง ปอดใช้นอนมือสั้นคอแลจูบแก้มตาหนึ่งรูป ผู้สาวยิ้มแย้มเป็นละจอดโตใสดีตาหนึ่งรูป ผู้หญิงที่อกห้ำให้หาสู่รูป ยุงผัวมายุงเมียตาหนึ่งรูป เจียบินบนเจิดเอ็นรูป สาวนางยิงเวียนแล้วแล่นวิพรม เมื่อไหวกายเละรูปไหล ตาหนึ่งรูป สักกุณาบินเหินปี เกียรวิกปะโมสังกา ตาหนึ่งรูป มาอยู่ละอกแอน ตาหนึ่งรูป เท้าแก่นมีศีล ตาหนึ่งรูป นกน้อยนกน้อยจับไม่อยู่แสมซ้อนละ แสมซ้อน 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 ตาหนึ่งรูป แก้วกิ่งรูป มามิงอาสนาสนาย คีรีลาลีไลเต้นไต่ตามของสารเผายัวละยาน อาวสานสุดสิ้นนครกันดอกบันคำสนใสน้ำลูกแก้วขึ้นเข้าสู่นคร เชิญองค์เกมเจ้าเข้าสู่นครหลวงกว้างประชาทั้งกว้าง มวลยินดินสถาน รับคู่บ้านศึกเหลียวประชาชนกระซอยเสือน เสียงมาเลิกคึกคืนดินสถานสั่นสะเทือน พระองค์กับจงเจียมเจ้ากับทั้งเหล่าพลทหาร มีสำราญเกษมสุขทุกคนเสมอหน้า เป็นเวลานั้นสากันเศร้านอนกันพักผ่อน องค์ขวิตสันนอน สิริกลับตาบ้านนครกว้างแห่งเจ้าของ ก่อนสิกลับตาบ้านต้องสั่งลาดอน กระดอดเดียรสันสาดป่าพนาเนื้อไม้ ละมัวไพกงกว้างกว้างฟันเอ้ยมามัง เฮาสิเอิ้นสั่งเจ้า สิขึ้นบ้านดอกแห่งเขา ฝูงอีเจียนกเขาเจียบางกะลิงกัง พอได้ยินเสียงสั่งลากะงวมเหงาอ้อยไหม ลงกลับสู่บ้านถึงเขตนครหลวง กว้างประชาทั้งกว้างทุกคนกะเลยจ้อง มองนุ่งเห็นเจ้าสันดอนพญาเวท นักขเลศนาฏลามาสีน้องได้นั่งเทียม เข้าสู่คุ้มเขตที่บริสุขอุดมเกษมสุขทุกคนประนมนิ้ว เบื้องทงทิวประดับไว้ตามทางเป็นยันยาน พระเวททรงพันสุมประดับไว้ดอกยางสวย พลนิกรลังย้วยกับแห่ตามหลัง เข้าไปในอปางราชมณเฑียรแก้ว บัดนี้ถึงเมืองแล้ว สุขเกษมสิ้นทุกอย่าง กระเวททรงสืบสร้างนครกว้างกันดังเดิม ฝนอินทร์โทนกระเริ่มตกถูกปัตตภีมีประมาณพอดีละดานดาเต็มคืน ทุกทุกแนวมีขึ้นอัศจรรย์อย่างใหญ่หลวง ท่านก็ขึ้นไว้ ก็มีพร้อมกันดังหลัง สร้างท่านไปเตะครั้งก็ได้กับเจ้าขึ้นมาเป็นคนใจพระลักษณ์ กะเสือมานานอเข็นสร้าง พระไม่ล้างคุณข้าสัมมานาให้ซื้อเพศกวิตระบาดของนครสร้างอีกเนื้อ 220 ปีสิ้นพระชนม์แล้วก็ได้ขึ้นสู่เมืองสวรรค์ นวิมานหอปางพันดาวข่าวแกงแสดงมาสุดนี้นครกันบันคำ 48 คาถาธรรมนิธิตารา เวสสันตาธิราชไทยจำไว้ใส่กายม บ บันกับชาตินี้ ฟังอาจารย์ดาวเพิ่นสิว่า ฟังธรรมขอเพิ่นสิว่า กับชาติเป็นไผนิมนต์ท่านละเพิ่นละพระคุณ ฉันสิลงเอาไว้ อาตมา เจ้าหัวหลานจานประจวบนอนามุนสิคงอวยที่เตเศร้าจนสวย ฉันสิลงไว้ส่ำนี้ตัวข้า สิไว้ลง เนียนไว้ลง เมียนไว้ลด เด้อ จักหน่อยนี่มีส่วนเนาะ เอาในตอนนั้นองค์พระพุทธเจ้าพระสัตถาได้เทศน์โปรดชาดกตรัสประกาศสิ้นประชุมเรื่องแม่นก่อนการแนม ภิกขเว ดูก่อนท่านมวลหมู่ภิกษุสงฆ์แต่ละองค์นั้นคือไผ บัดชาติเฮาเนาะเดี๋ยวนี้ กรุงสญชัยแต่คราวกี่ปีตุลงผู้โลกสาพระบิดาเฮาสู่มื้อก็คือท่านประเสริฐสูง ผุดสดีแม่ยอดอมการก่อนพระชนนี้คือพระศรีมายาผู้ยอดหญิงอิงอ่าง มาสีนางนงแก้วแววมณีสีสง่าคือพิมพามิ่งเงาผู้ไก่เกี่ยงดอกพำเพียง ชาลีราชบาทเบื้องก็ได้แก่พระราหุลส่วนกัณหาเป็นอุบลวรรณาสง่าสีงามโก สุสโกพร่ำไห้ได้กลับกลายเป็นคู่แข่งเทวทัตผู้กลั่นแกล้งกำสิเกี่ยวดอกเกี่ยวพัน อมิตตาแต่ชาตินั้นบัดกลับเกิดอุบัติมาหากเป็นนางกินจาบ่ละอาเว้นตอง ชนทั้งผองแต่เข้ากี่กลับขึ้นมาอาจสิเป็นพวกท่านได้ทำท่านก็รวมกุศลสร้างแม่นหวมมัง เวสสันดรเจ้าฟ้าภูเขาป่าวงกุฎก็คือเฮาตถาคตเทศนาจาเว้า จับสำเนาแต่พ่อหูบรมครูเทศน์ประกาศปริวัติชาติไว้แต่เพียงย่อแม่นบ่หลาย เอาบัดนี้ฟังคติภาคไทยอีกจักหน่อยพอเป็นยาอีแม่เอ้ย สดับมา 13 กันแด่ภาคเพียรเรียนรู้ ฟังดูให้เอาเยี่ยง จับสำเนียงอย่าฟังเป่าเอาอย่างพระเวทเจ้า การสร้างก่อกุศล ควรที่พระมิ่งตนสิใช้เดชกษัตรา ใช้ราชาธิปไตยต่อประชาชาวบ้าน พระผู้บานเห็นเสียงประชานั้นเป็นใหญ่ เพิ่นว่าไผบ่พร้อมแม่นแปลงบ้านบ่ฮุ่งเฮือง ยอมลำบากบ่มากเรื่อง ควรที่สิสรรเสริญ ขอเชิญชวนนักปกครองสิไต่ตองดอกตำด้วย บ้านสิสวยเมืองสิโก บ่โศกันขันแข้งอีพ่อเอ้ย ฟังแสดงมื้อนี้อย่าฟังถิ่มให้อิ่มใจ พวกแม่ออกให้เจ้าจำจื่อไว้ก็เอาอย่างนางมาสี ปฏิบัติสามีอย่าด่าเถียงแทงทาง สัวเกตที่ดีเกตครั้ง เพิ่นก็ยังได้เว้าอยู่สุขทุกเพียรพร่ำสวง ก็เพียงความจังสิควร เอาละสารูปมวล มวลบ่มวลก็จำเป็น เห็นสิเศร้าอาวสานอันแถลงแต่เพียงนี้ ผู้กวีคติขอพิมพ์ภาพปอประพันธ์ภาค ฝากคุณโยมฝากคติเล็กน้อย เพียงหน่อยให้หำฮอน อาตมาคณะเสียงธรรมโกสัมพีทั้งสามองค์ได้เทศน์สอนเป็นภาคอีสานเสียง หยุดสำเนียงว่าถ้าสิว่าลงแต่เพียงนี้ เอวังที่เสียงแล สุดกระแสสำเนียงเทศน์เรื่องพระเวท มันกะจบส่ำนี้พอดีแล้ว สิไหว้หลวง ศนาวสาเน ท้ายที่สุดหยุดลงแห่งการแสดงพระธรรมเทศนาในวันนี้ อาตมาภาพทั้งสามรูปขออ้างอิงเอาคุณพระศรีรัตนตรัย มีพุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ และบุญกุศลที่ญาติโยมทั้งหลาย ได้ร่วมกันจัดทำงานบุญมหาชาติในวันนี้ จงรวมกันเป็นตปะ เป็นเดชะ เป็นพลวปัจจัยอำนวยผลดลบันดาล ให้ถึงพระนิพพานในอนาคตกาล ดังได้แสดงพระสัทธรรมเทศนามาก็สมควรแก่กาลเวลา เอวังก็มีด้วยประการฉะนี้ สาธุ